자, 반갑습니다. 계속 이어서 3학년 1학기 1단원에 시험에 넣는 거 틀리기 쉬운 것들이죠. 그죠? 자, 유형을 또 한번 더 해보겠습니다. 자, 두 자연수 mn이 있는데, 이 루트 m보다 크거나 같은 최소의 정수를 fm, 루트 m보다 작거나 같은 최대의 정수를 gn이라자. 자, 해보겠습니다. 자, gf32, 그럼 넣어보는 거야. 루트 32보다 크거나 같은 최소의 정수죠. 그럼 써보는 거야. 자, 루트 32잖아. 그럼 수직선상에 일단 표시를 해. 자, 그러면은 우리가 자연수 5, 6, 7을 제가 먼저 적어놓고 그 밑에 루트 값을 적어놔요. 루트 25죠? 루트 36이죠? 루트 49죠? 이런 문제들은 요렇게 정수를 적어놓고 밑에 루트 값 하나를 적어놓고 하는 게 좋아요. 루트 32는 어디에요? 요 루트 25와 루트 30 여기 있잖아. 사이에 있잖아. 그럼 이거보다 크거나 같은 최소 정수잖아. 이거보다 크거나 같은 최소 정수. 맞죠? 그죠? 이거보다 크거나 같은 이쪽에 있잖아. 여기죠. 최소 정수. 여기죠. 그죠? 이렇게 하면 됩니다. 자, 그 다음에 G128. 자, G128을 한번 봅시다. 루트 128보다 작거나 같은 최대 정수죠. 자, 그럼 그림을 그려보겠습니다. 자, 루트 128이 나오는 제곱수를 빨리 찾으러 가야 돼요. 11의 제곱은 121, 루트 12는 144. 그러면은 루트 128이 이 두 개 사이에 있네. 여기 있다. 그죠? 이래 놓고 이제 생각을 하는 거예요. 자, 루트 128보다 작거나 같은 최대 정수. 그럼 루트 128보다 작거나 같은 최대 정수 요거다. 그죠? 최대 정수는 이 밑으로 내려가는 중에 11이죠. 이렇게 하면 됩니다. 이해됐습니까? 자, 그럼 조금 변형되는 거 다시 해볼게요. 조금 더 변형되는 거. 약간 좀 변형되는 거. 자, 자연수 n에 대해서 fn은 루트 n보다 작은 자연수 개수라고 물었습니다. 자, 그럼 해볼게요. f1. 그럼 그대로 넣어보는 거예요. 아까도 얘기했죠? 1, 2, 3, 4 쭉 적어놓고 밑에 루트 값을 같이 적으랬죠. 그죠? 루트 1, 루트 4, 루트 9, 루트 10 이래놓고 f1. 그럼 1로 봐요. 루트 1보다 작은 자연수 개수. 1보다 작은 자연수 개수는 없다. 그죠? 0이죠? 2를 넣어보겠습니다. f2. 루트 2보다 작은 거는 루트 2는 어디 있어요? 루트 2는 여기 있죠, 그죠? 루트 1과 루트 4 여기 있죠, 루트 2, 그죠? 루트 2 여기 있겠죠? 이해되십니까? 그럼 1이 하나 있다, 그죠? 1. 3은, 루트 3이니까 루트 1과 루트 4 여기 있죠, 그죠? 루트 3. 이해되죠? 그럼 작거나, 작은 자연수 개수니까 요 밑에 한 개 있다, 그죠? 4를 해보겠습니다. 루트 4보다 작은 자연수 개수. 루트 4는 여기다, 그죠? 4보다 작으니까 4는 안 들어가죠, 그죠? 그래서 이 4보다 작은 거니까 비워가지고 내려가죠, 그죠? 그럼 1이 딱 한 개다, 그죠? 5는 루트 5보다 작은 자연수. 루트 5는 여기 있죠. 그죠? 루트 5. 그럼 작은 자연수 개수는 2도 있죠. 그죠? 그럼 2개가 되겠죠. 자, 이런 식으로 하면 됩니다. 6도 되고, 그럼 어디까지요? 9까지 하랬으니까 9까지. 그러면은, 9는 어디에? 여기잖아. 루트 9보다 작은 거는 비워가지고 내려가죠. 그죠? 그럼 2개죠. 이해됐죠? 자, 그러면은, 루트 5부터 루트 9까지는 2입니다. 다 2개입니다. 이해됐죠? 그죠? F1은 0이고. 자, 그럼 이걸 다 했으니까 1이 몇 개요? 1, 2, 3. 3개죠. 그죠? 1 곱하기 3. 그 다음에 5부터 9까지 몇 개요? 자, 여러분들 이거 개수 세는 거 알죠? 5, 6, 7, 8. 자, 잘 보십시오. 5에서부터 9까지. 이 개수 다른 거는 자, 잘 보십시오. 양쪽이 다 포함되는 경우 개수 세는 겁니다. 양쪽이 다 포함되는 경우는 빼고 나서 더하기를 하시면 됩니다. 개수 셀 때. 이해됐습니까? 양쪽이 다 포함되는 경우는 빼고 나서 더하기를 하면 돼요. 이해됐죠? 요거는 많이 쓰니까 알아두십시오. 이해됐죠? 그럼 만일에 10부터 100까지 개수가 몇 개냐? 양쪽이 다 포함되잖아. 그럼 100에서 뭐 빼고 나서 어쩌라고? 더하기를 하면 돼. 그럼 91개가 되겠죠, 그죠? 이런 식으로 개수 구하면 됩니다. 이거는 참고로 알아두시면 됩니다. 이해됐죠? 자, 그럼 변형을 살짝 해보겠습니다. 변형을. 자, 변형을 해볼게요. 그럼 아까 이 문제에서 똑같이 이 작은이라 했는데 작거나 같은으로 바꿔보겠습니다. 여기 작은으로 되어 있잖아요, 그죠? 그럼 작거나 같은으로 문제를 바꿨습니다. 그럼 작거나 같은. 자, 그러면은 F1은 그 루트 1보다 작거나 같은 거는 0이죠, 그죠? 루트 2보다 작거나 같은 것이 들어갔습니다. 루트 2보다 작거나 같은, 루트 2보다 작거나 같은 1이죠, 그죠? 루트 3보다 작거나 같은 1이죠, 그죠? 이제 4에서 걸립니다. 루트 4보다 작거나 같은이 되면은 4보다 작거나 같은 경계선 걸리죠, 이제 2가 되죠. 아까는 루트 4보다 작거나니까 1이었어요. 맞죠, 그죠? 이해됐습니까? 근데 같은으로 문제가 바뀌어버리면은 4가 2로 들어갑니다. 이걸 그런 게 여러분들 조심하셔야 돼요. 이해됐습니까? 요런 문제를 잘 읽어야 됩니다. 그래서. 그럼 따질 수 있겠죠, 그죠? 루트 5보다 작거나 같은 거 할 수 있을 끼고. 그럼 루트 9도 한번 볼까요? 루트 9보다 작거나 같은 거는, 루트 9보다 작거나 같은 건 어디에요? 이 3도 들어가잖아. 그럼 3개죠, 그죠? 3 맞죠? 아까는 루트 9보다 작은 자유수 개수는 얼마예요? 2였습니다. 2. 맞죠, 그죠? 근데 같은이 들어가니까 어떻게 돼? 경계선이 들어가 버린다는 거예요. 이해됐죠? 그럼 이거는 여러분들이 이제 할 수 있겠죠, 그죠? 이해됐죠? 요것만 할 수 있으면 되니까. 그러고 나중에 더 하면 되잖아요, 그죠?